8 అవర్స్ నానబెట్టి కడిగి కుక్కర్లో వేసుకోవాలి. దీంట్లో వాటర్ వేసుకుని కొద్దిగా కారం, కొద్దిగా పసుపు, కొద్దిగా సాల్ట్ వేసుకుని మూత పెట్టుకుని 2 విజిల్స్ వేయించుకోవాలి. రాజ్మా ఉడికిపోయిందండి 2 విజిల్స్ వేస్తే. చూసారా ఎంత చక్కగా ఉన్నాయో. నెక్స్ట్ కర్రీ ఎలా చేయాలో చూద్దాం. 1 టీ స్పూన్ జీలకర్ర, 2 యాలకులు, 4 లవంగాలు, 2 దాల్చిన చెక్క ముక్కలు, 1 బిర్యానీ ఆకు వేసి 1 నిమిషం పాటు వేయించుకోవాలి. వేయించుకుంటే ఫ్లేవర్స్ అనేవి మనకి కర్రీలో బాగా తెలుస్తాయండి. అవి కొంచెం వేగాక ఉల్లిపాయ నేను క్యారెట్ కోరుకునే దాంతో తురుముకుని వేసుకున్నానండి. 2 ఆనియన్స్ వేసుకున్నాను అండ్ 3 చిల్లీస్ వేసుకున్నాను. వేసుకుని ఒక 5 మినిట్స్ వేయించుకోవాలి. గోల్డెన్ కలర్ వచ్చేంత వరకు వేయించుకోవాలి. చూసారు ఇవి కొంచెం వేగాయి, గోల్డెన్ కలర్ వచ్చాయి ఆనియన్. ఇప్పుడు ఇందులో మనం అల్లం వెల్లుల్లి పేస్ట్ వేసుకోవాలి 1 టీ స్పూన్. అందులో కొంచెం ధనియాల పొడి, పసుపు, కారం, టేస్ట్కి తగ్గట్టుగా వేసుకోండి. మేమైతే ఇంత తింటాము, మీరు ఎంత తింటారో అంత వేసుకోండి. వేసుకుని 1 నిమిషం పాటు వేయించి మూత పెట్టుకోవాలండి. దీనిపైన మూత కవర్ చేసేస్తే బాగా మనకి ఫ్లేవర్స్ అన్నీ బాగా తెలుస్తాయండి. ఆయిల్ పైకి తేలేంత వరకు మూత పెట్టుకుని వండించుకోవాలండి. అప్పుడు ఈ మసాలాలన్నీ బాగా వేగినట్టు అన్నమాట. 1 నిమిషం తర్వాత మూత తీసి చూస్తే ఆయిల్ చూసారా పైకి తేలింది. అంటే నేను ఎక్కువ ఆయిల్ వేయలేదు, మీకు కనిపించకపోవచ్చు. మూత తీసిన తర్వాత ఒకసారి కలిపి, నేను ఆయిల్ తక్కువగా వాడతానండి, మీరు ఎక్కువగా వాడాలంటే ఇంకా ఎక్కువ వేసుకోండి. 1 కప్ టమాటో పేస్ట్ చేసి వేసానండి, మీకు కాలితే ముక్కలుగా కూడా వేసుకోవచ్చు. నాకైతే గ్రేవీ కావాలని చెప్పి నేను పేస్ట్ చేసి వేసుకున్నాను, ఎక్కువ గ్రేవీ కావాలని. ఇది ఒక 5 నిమిషాల పాటు వేయించుకోవాలండి. కొత్తగా చూస్తున్న వారైతే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి దయచేసి. చూసారా మధ్య మధ్యలో ఆయిల్ తేలుతుంది పైకి. దీన్ని ఒకసారి కలుపుకుని దీంట్లో ఇప్పుడు మనం రాజ్మా వేసుకోవాలండి, ముందుగా ఉడికించుకున్న రాజ్మా. అండ్ అందులో రాజ్మాలో ఉప్పు వేసాం కదా, ఇందులో వేసుకునేటప్పుడు చూసుకుని వేసుకోండి. అండ్ రాజ్మా ఉడికించిన వాటర్ ఉన్నాయి కదా, నేనైతే అవి వేస్ట్ చేయలేదండి, కర్రీలో అవే వేసేసుకున్నాను. మీకు కావాలంటే మీరు మామూలు వాటర్ కూడా వేసుకోవచ్చు. అంటే పోషకాలన్నీ ఉడికించడంలో ఆ వాటర్లో కలిసిపోతాయి కదా, అందుకని చెప్పేసి నేను ఆ వాటర్నే యూజ్ చేశాను. వాటర్ వేసుకుని 5 మినిట్స్ మూత పెట్టుకుని ఉడికించుకోవాలి. చూసారా 5 మినిట్స్ తర్వాత ఆయిల్ ఎలా పైకి తేలిందో. దీంట్లో వాటర్ కూడా ఏమీ లేదు, అంటే ఇది ఉడికిపోయింది అనమాట ఈ కర్రీ. దీన్ని మనం రోటీలోకి కానీ, చపాతీలోకి కానీ, రైస్లోకి కానీ వేడివేడిగా ఉండగా తీసుకుంటే చాలా అంటే చాలా బాగుంటుందండి. థ్యాంక్ యూ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్ టు మై ఛానల్.